Hey guys, welcome back to another video. In this video, I will Black Clover the manga chapter 284 to 293 varaku explain cheyabothunnanu. And this video chala interesting untadi guys. Chala manchi manchi fights untayi. So andike video skip cheyakunda last varaku undi. And video samada kasanga like kottandi. And channel ki kotte vaste please marchipokunda subscribe cheskondi. And also comments matram pettadam marchipokandi. Nenu chala kashtapadi ee video chesanu. Edo oka comment pettandi. Naaku motivation ga untadi. Nenu inka inka pedda video cheyagalanappudu. And also ee video ni mee friends kuda share cheskondi guys. And let's begin the video guys. So guys, chapter 284 lo manam oka spirit ni chusam. Antana peru Dryad. सो तुम मनोल्ली अंत नोएल मिमोसा लियो लक चामी अंड नेरो वेलकम टू देयर फॉरेस्ट अंड तन की स्पीड किंगडम एम जो मनोल्लू इकड़कोचारो अवी बिकॉज़ यू कैन सी फ्यूचर अंड आल्सो फॉरेस्ट लिक्ट वाल अंड वाल मनोल की अल्टिमेट मैजिक ने ऐक्चुअल अल्टिमेट मैजिक ओनली को मंदिर एल्व्स यूज चेयलर बिकॉज़ एल्व्स दर चला मैजिक उबी बट ह्यूमंस दर अंत मैजिक उबी वालू अल्टिमेट मैजिक यूज चेयलेर बट मनोल्लू हॉट किंगडम लो माना मेथनी नेर्चुकुन्नारु अंड दानि वल्ल मनोल्लु ट्रू मैजिक नि एक्वायर चेसुकुन्नारु सो ई ट्रू मैजिक वल्ल मनोल्दी मैजिक कैपासीटी इंक्रीज अयिंदी अंटे वाळ्ळ दग्गर इप्पुडु एक्कुव मैजिक उंदी अंड दांतो वाळ्ळु अल्टिमेट मैजिक नि यूज चेयगलरु अंड अल्टिमेट मैजिक नि नेर्चुकोवडानिकि मनोल्कि 6 मंथ्स पट्टिंदी सो बैक टू द प्रेजेंट मनोलू वाल ट्रू मैजिक यूज डेविल्स मैद अटैक अं डेविल्स अनेपेस्टर सो वीलू इप्ड यूजी ट्रू मैजिक नॉट अल्टिमेट मैजिक सो अड़क इंकोनी डेविल्स वस्ताई अने डेविल्स मिड रैंकिंग डेविल्स अंटे लोअर डेविल्स कम स्ट्रांग अन्ट अं अल्टिमेट मैजिक वील मैद अं हई रैंकिंग डेविल्स मैद यूज चेयर अपड़े स्ट्रांग डेविल्स डिफीट चेयलर सो अला मन लक् वील मैद अटैक तन अल्टिमेट मैजिक तो अं डेविल्स अटैक लपे लक् डेविल्स मैद अटैक अंड वाट फिनीश डेविल्स लक् चूडन चूडलेकपोते एंदुकंटे लक् अंत स्पीड वील मैद अटैक काबट्टी अंड वेरे साइड इनसाइड द कैसल आ टू हाई रैंकिंग डेविल्स मन नाक नि डिफ्यूज चेसाई अंतर नि कैप्चर चेसाई विद आइस एंड फ्लेम मैजिक अंड चैप्टर 284 इक्कड एंड अयिपोयिंदि गाइस सो गाइस चैप्टर 285 लो मनकि फ्लाश बैक चूपिस्तारु असल नाक टू एला ओडिपोयानि सो नाक टू तन डेविल यूनियन मोड लोकि वच्चेसाडु अने टू डेविल्स नि फ्री चेसाडु अंड वेरे ओक प्लेस लोकि ट्रांसफर चेसाडु चर्च लांटि प्लेस लोकि अने टू डेविल्स कूडा सप्रेस अयिपोते नाक टू वलनि फ्री चेयगलगडनि अंड अपड़े नाक टू तन माना जोन डार्क प्रिजन हंटिंग ग्राउंड ओपन अंड दा तो रूम अंत डार्क अंड दा तो आ टू डेविल्स एम चूडक अंड ईवन नाक चूडक सो दा तो आ टू डेविल्स रैंडम का अटैक एदो अटैक नाक की हिटदी बट ए अटैक नाक की हिट का अंड नाक अटैक्स डेविल्स की हिटाई बट वाट एमी प्रयोजन उड़ा बिकॉज नाक अटैक्स वाल आ डेविल्स की एम का सो दा तो नाक इपड़ो पे चयलू अदे डॉजिंग फ्रम डेविल्स अटैक्स अंटिल नाक डाइज अंड नाक की चावंटे असल भय ले तन पास्ट एमो जी दाने वाले नाक तन तुम फर्गीव चल पड़ा अंड मन की नाक पास्ट चूपर सो नाक नोबल फैमिली वच्चा अंड नाक की ट्विन ब्रदर को उठा पेर मोर्गन सो ब्लैक कलर हेयर रोड मोर्गन अंड ब्लू कलर हेयर रोड नाक सो मोर्गन मंची पिल्लडु अंदर तन इष्टपड़तारु मोर्गन मैजिक नाइट अय्याडु अंड पीपल की हेल्प उंडेवाडु बट नाक रौडी लांटोडु एवरु तनानी इष्टपड़रु अंड नाक तन मैजिक नि ओन्ली तन कोसम मात्रमे यूज चेसेवाडु सो मोर्गन एप्पुडु नाक नि अडिगेवाडु मैजिक नाइट्स लो जॉइन अवमनि अंड पीपल की हेल्प चेयमनि बट नाक की अला चेयडं इष्टं उंडदु अंड अप्पुडु अक्कडिकि यामी वस्ताडु अंड चाप्टर 285 इक्कड एंड अयिपोयिंदि गाइस सो गाइस चाप्टर 286 लो मनकि वील मुग्गुरु एला फ्रेंड्स अय्यारु अनेदि तेलुस्तदि सो नाक इंका यामी ग्रिमर बुक कल अंड वालिदर पर्सनालिटी सिमिलर ऐसी वालिदर फ्रेंड्स अंड फुल एंजॉय अंड यामी इंका मोर्गन सारी द ग्रे डीर स्क्वाड जॉइन अवतर अंड गाइस स्क्वाड की कैप्टन एवरो कमेंट्स गेस्ट पेटी चूदा एंतम करेक्ट गेस्टर अभी सो यामी अंड मोर्गन सेम स्क्वाड तो वालिदर फ्रेंड्स अतर अंड मोर्गन चाल सारे अड़ता नाक मैजिक नाइट्स जॉइन अवनी बट नाक प्रति सारी रिफ्यूज सो एपड़े नाक की 18 इयर्स वच्चायो अप्पुडु वाल मॉम अंड डैड तनानी अडुगुतारु टू इनहेरिट द हाउस बट दानिकी नाक रिफ्यूज चेसाडु अंड अप्पुडे नाक वाल फादर शाडो मैजिक नि यूज चेसाडु अंड नाक की चेप्ताडु मन मन फैमिली वाळ्ळु जनरेशन्स नुंचि डेविल्स गुरिंचि स्टडी चेस्तुन्नारु अंड डेविल्स ओक मैजिक अंड स्पिरिट नुव्वु इनहेरिट चेसुकोवाली नीकु आ कैपासीटी उंदि अनि अंटाडु सो दांतो नाक कूडा कोंचेम टेंप्ट अवुताडु टू लर्न अबौट डेविल्स अंड दांतो तनु ओके अनिस्तादु अंड नाक डेविल्स गुरिंचि स्टडी चेस्तादु अंड कोन्नि रोजुल्लोने नाक 4 डेविल्स कॉन्ट्रैक्ट चेसुकुंटाडु सो दांतो तन फादर नाक नि मेच्चुकुंटाडु अंड अंटाडु नुव्वु एलागा 4 डेविल्स तो कॉन्ट्रैक्ट चेसुकुन्नावु काबट्टि इंकोक डेविल तो कूडा कॉन्ट्रैक्ट चेसुको
నాక్టో అనే డెవిల్ ఒక సుప్రీం డెవిల్ అండ్ దీని పేరు లూసిఫిగర్స్. సో దీనికి కూడా నాక్టో ఓకే అనేసాడు బట్ అప్పుడు అక్కడికి మోర్గన్ వచ్చేసాడు అండ్ నాక్ని అలా చేయదంటాడు బికాస్ డెవిల్స్తో కాంట్రాక్ట్ చేసుకోవడం ఒక తాబు కాబట్టి. బట్ మోర్గన్ మాటలు నాక్ట వినడు అండ్ తను లూసిఫిగర్స్ని సమన్ చేస్తాడు. సో లూసీ ఇట్లా రాగానే నాక్ట్ వల్ల ఫాదర్ని అండ్ మదర్ని చంపేశాడు అండ్ దాంతో నాక్టు చాలా భయపడిపోతాడు అండ్ తను కదలలేకపోతాడు. బట్ అప్పుడే మోర్గన్ వచ్చి నాక్టు హ్యాండ్లో ఉన్న రిలిక్ని డిస్ట్రాయ్ చేశాడు. సో దాంతో రిచువల్ క్యాన్సిల్ అయిపోతుంది అండ్ దాంతో లూసీ వెళ్ళిపోతాడు. బట్ వెళ్లే ముందు తను మోర్గన్ మీద అటాక్ చేశాడు అండ్ దాంతో మోర్గన్ చనిపోతాడు. బట్ చనిపోయే ముందు మోర్గన్ నాక్తో అంటాడు, నాకు తెలుసు నా ఫ్యామిలీ ఫోర్బిడెన్ మ్యాజిక్ మీద వర్క్ చేస్తుందని, అయినా సరే నేను రిపోర్ట్ చేయలేదు అందుకే నాతో ఇలా అయిందేమో అండ్ నాకు ఒక కళ ఉంది, నువ్వు నేను మ్యాజిక్ నెన్స్ అయ్యి పీపుల్ని సేవ్ చేయాలి యాజ్ షాడో ఆ లైట్ అని అంటాడు. బట్ అది ఇంకా కళలాగానే మిగిలిపోయింది అండ్ మోర్గన్ చనిపోతాడు. అసలు దాంతో నాక్టు గట్టిగా అరుస్తాడు, అంత తప్పు చేసింది నేను, నేను చావాలి నా తమ్ముడు కాదు, నా తమ్ముడిని ఎలాగైనా బ్రతికించని గాడ్స్ అని గట్టిగా అరుస్తాడు. అండ్ దానికి లూసీ అంటాడు ఫ్రమ్ అండర్గ్రౌండ్, నువ్వు ఇప్పటి వరకు నీకు ఇష్టమైనవి చేసావు, అవి తప్పులైనా సరే నువ్వు చేసావు, ఇప్పుడు నువ్వు ట్రబుల్లో ఉన్నావు కాబట్టి గాడ్స్ని హెల్ప్ కోసం అడుగుతున్నావు, నీకు సిగ్గులేదా, నువ్వు ముందు నుంచే చక్కగా ఉంటే ఈ పాటికి నీ తమ్ముడు బ్రతికి ఉండేవాడు అని అంటాడు. సో దీనివల్ల నాక్టు తనంతను ఫర్గో చేసుకోలేకపోతాడు అంటిల్ హిట్ డైస్. సో బ్యాక్ టు ద ప్రెజెంట్, నాక్టు టూ టేబుల్స్ అంటాడు, నేనేమి మంచోడని ప్రూవ్ చేసుకోవట్లేదు బట్ నేను మీ ఇద్దరిని ఆపుతాను, మీరిద్దరు మంచాల మీద వేయకముందే అని అంటాడు. అండ్ తర్వాత నాక్టు యామీ డైలాగ్ చెప్తాడు, డట్ ఐ విల్ సర్పాస్ మై లిమిట్స్ అని అండ్ చాప్టర్ 286 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. గాయస్ చాప్టర్ 287 లో మనం నాక్ని చూసాం అండ్ ఆ టూ డెవిల్స్ నాక్ని క్యాప్చర్ చేసాయి అండ్ నాక్కి తెలుసు తన డెవిల్ పవర్స్ ఈ సుప్రీం డెవిల్స్ని డిఫీట్ చేయలేవని. అండ్ అప్పుడే మనకి ఇంకొక ఫ్లాష్ బ్యాక్ చూపిస్తారు అండ్ అప్పటికి యామి బ్లాక్ బుల్స్ని క్రియేట్ చేస్తున్నాడు అండ్ నాక్ని అడుగుతాడు టు బికమ్ ద వైస్ క్యాప్టెన్ ఆఫ్ బ్లాక్ బుల్స్. సో మోర్గన్ తన వల్ల చనిపోయినా కూడా యామి నాక్ని బ్లేమ్ చేయట్లేదు అండ్ దానివల్ల నాక్కి తన మీద ఇంకా కోపం వస్తుంది అండ్ తను డిసైడ్ అవుతాడు తన లోపల ఉన్న డెవిల్స్ని యూజ్ చేసి తను వేరే డెవిల్స్ని డిఫీట్ చేయాలని అంటిల్ హిట్ డైస్. సో దాంతో నాక్టు టూ డెవిల్స్ని కంబైన్ చేసి ఒక కొత్త డెవిల్ యూనిట్ మోడ్లోకి వస్తాడు అండ్ ఈ మోడ్లో కూడా నాక్టు ఈ టూ డెవిల్స్ని డిఫీట్ చేయలేడు అని తనకి ఈ విషయం తెలుసు. అందుకే నాక్టు ఈ టూ డెవిల్స్ని షాడో వరల్డ్లో బంధిద్దాం అనుకుంటాడు అండ్ ఆ వరల్డ్లో లైటు లైఫ్ డెత్ ఇవన్నీ కూడా ఏమి ఉండవు. సో నాక్టు ఆల్మోస్ట్ ఈ టూ డెవిల్స్ని బంధించబోతాడు బట్ అప్పుడే ఈ టూ డెవిల్స్ వాళ్ళ ఫైర్ అండ్ ఐస్ మ్యాజిక్ని యూజ్ చేసి స్పెల్ని బ్రేక్ చేస్తారు అండ్ మళ్ళీ నాక్ని క్యాప్చర్ చేసుకుంటారు అండ్ ఆల్మోస్ట్ నాక్ని చంపేయబోతారు బట్ అప్పుడు అక్కడికి ఆస్థా వచ్చేస్తాడు అండ్ నాక్ని సేవ్ చేస్తాడు అండ్ చాప్టర్ 287 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ చాప్టర్ 288లో నాక్టు ఆస్థాతో అంటాడు, నువ్వు చాలా లేట్గా వచ్చావు బట్ అయినా పర్వాలేదు, వెళ్ళి నువ్వు వెళ్ళి డార్క్ ట్రైడ్ని డిఫీట్ చేయి, నా గురించి మర్చిపోను అంటాడు. బట్ దానికి ఆశ అంటాడు, నువ్వేం మాట్లాడుతున్నావు, నీ వలన నేను స్ట్రాంగ్ అవ్వగలిగాను, నువ్వు బ్రతికి ఉండు అండ్ చూడు నేను ఎంత స్ట్రాంగ్ అయ్యాను అని అంటాడు. సో ఆస్థని చూసి నాక్ట్కి తన తమ్ముడు మోర్గన్ గుర్తొస్తాడు. సో అప్పుడే ఆస్థ అనుకుంటాడు, నేను ఈ ఫామ్లో ఓన్లీ 5 మినిట్స్ మాత్రమే ఉండగలడు అండ్ ఆల్రెడీ 1 మినిట్ అయిపోయింది, నేను త్వరగా ఈ టూ డెవిల్స్ని డిఫీట్ చేయాలి అని అనుకుంటాడు. అండ్ లోపల లీపే కూడా చాలా ఎగ్జైటెడ్గా ఫీల్ అవుతాడు టు ఫైట్ హై ర్యాంక్ డెవిల్. సో తర్వాత ఆ డెవిల్స్ ఆస్థ మీద అటాక్ చేస్తాయి విత్ ఫైర్ అండ్ ఐస్ బట్ దానివల్ల ఆస్థకి అస్సలేమీ ఫరక్ పడదు, తను చాలా ఈజీగా అన్ అటాక్స్ని కూడా డాచ్ చేస్తాడు అండ్ ఆస్థ తన థర్డ్ స్వోర్డ్ డీమన్ డిస్ట్రాయర్ని బయటకు తీస్తాడు అండ్ ఒకే ఒక స్లాష్లో ఫైర్ డెవిల్ని కట్ చేసి పడేస్తాడు అండ్ చాప్టర్ 288 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ చాప్టర్ 288 ఎండ్ అయిన దగ్గరే చాప్టర్ 289 స్టార్ట్ అవుతుంది అండ్ ఆ ఫైర్ డెవిల్ కట్ అవ్వడంతో ఐస్ డెవిల్ అండ్ ఫైర్ డెవిల్ కంబైన్ అయిపోతారు అండ్ డెవిల్ ఒక పెద్ద అటాక్ని రెడీ చేస్తుంది అండ్ ఈ పెద్ద అటాక్ వల్ల క్యాసిల్ ఉన్న వాళ్ళు మాత్రమే కాదు బట్ బయట వాళ్ళు కూడా చనిపోతారు, అంత పెద్ద అటాక్ ఇది. బట్ దీన్ని చూసి కూడా ఆస్థ అస్సలేమీ భయపడ్డు, ఆస్థ తన ఫస్ట్ స్వర్డ్ డీమన్ స్లేయర్ని బయటకు తీస్తాడు అండ్ ఆ పెద్ద అటాక్ని కట్ చేస్తూనే ఉంటాడు అండ్ చాప్టర్ 289 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో చాప్టర్ 289 ఎండ్ అయిన దగ్గర చాప్టర్ 290 స్టార్ట్ అవుతుంది అండ్ ఆస్థ రపరప్ ఆ పెద్ద అటాక్ని కట్ చేసి పడేస్తాడు అండ్ తర్వాత ఆస్థ తన డీమన్ డిస్ట్రాయర్ స్వర్డ్ని బయటకు తీస్తాడు అండ్ డెవిల్ వెనకాల పడతాడు అండ్ లీబే ఆస్థకి టాన్సన్ చెప్తాడు బికాస్ తన వల్లనే కదా లీబే హై ర్యాంక్ డెవిల్స్తో ఫైట్ చేయగలుగుతున్నాడు అని డెవిల్ ఉంది కదా అది ఫస్ట్ టైం ఆస్థని చూసి భయపడుతుంది అండ్ ఆ డెవిల్కి భయం అనే ఫీలింగ్ కూడా తెలియదు, ఇదే ఫస్ట్ టైం దే ఆర్ ఎక్స్పీరియన్సింగ్ ఫియర్. సో దాంతో ఆ డెవిల్ ఆస్థ నుంచి దూరంగా పారిపోతుంటుంది అండ్ ఆస్థ టైం కూడా అయిపోతుంటుంది. బట్ అప్పుడే నాక్టు డెవిల్ని క్యాప్చర్ చేశాడు విట్ ఈస్ మ్యాజిక్ అండ్ దాంతో ఆస్థ మళ్ళీ ఒక స్లాష్లో డెవిల్ని కట్ చేసి పడేశాడు అండ్ అప్పుడే ఆస్థ టైం కూడా అయిపోతుంది అండ్ డెవిల్ కూడా అనుకుంటుంది ఒక మ్యాజిక్ లేని హ్యూమన్ అండ్ ఒక డెవిల్ నాలాంటి హై ర్యాంక్ డెవిల్ని డిఫీట్ చేశారని అండ్ చాప్టర్ 290 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ చాప్టర్ 291లో నాక్టు ఆస్థని మెచ్చుకుంటాడు, దాంతో ఆస్థ అంటాడు, నాక్టు నువ్వు క్యాప్టెన్ యామీ లాగానే ఉన్నావని
అండ్ దాంతో నాక్ట్కి తన పాత రోజులు గుర్తొస్తాయి అండ్ అప్పుడే ఆస్తాకి బాడీ పెయిన్స్ వస్తాయి. అంటే ఇది సైడ్ ఎఫెక్ట్ అనమాట ఫర్ యూజింగ్ యూనియన్ మోడ్. అండ్ ఆస్తా ఇంకొక 30 మినిట్స్ వరకు యూనియన్ మోడ్ని మళ్ళీ యూజ్ చేయలేడు. సో దాంతో నాక్ట్ అనుకుంటాడు నెక్స్ట్ గేట్ ఓపెన్ అయ్యే లోపే డార్క్ ట్రైన్ని డిఫీట్ చేయాలని. బట్ ఆస్తా ఇంకొక 30 మినిట్స్ వరకు యూనియన్ మోడ్ని యూజ్ చేయలేడు కదా. సో దాంతో నాక్ట్ ఆలోచిస్తాడు ఏం చేయాలని. అండ్ మేసేజ్ జాక్ దాంతోతో ఫైట్ చేస్తుంటాడు అండ్ జాక్ స్లాషెస్ వల్ల దాంతోకి అసలేమి కాదు. బట్ అయినా సరే జాక్ దాంతో మీద కంటిన్యూస్గా అటాక్ చేస్తూనే ఉంటాడు. సో అప్పుడే దాంతే జాక్ని ముగించేద్దాం అనుకుంటాడు. బట్ అప్పుడక్కడికి మాగ్మా అండ్ జోరా వస్తారు అండ్ దాంతని ఆపుతారు. బట్ దాంతోకి వీళ్ళిద్దరి మీద ఏం ఇంట్రెస్ట్ ఉండదు. అండ్ దాంతో దాంతో అంటాడు మీ ఇద్దరు నన్ను ఏం పీకలేరు అందుకే ఇక్కడి నుంచి దుబ్బేయండి అయినా నేను మీలాంటి లో లెవెల్ పిజన్స్తో ఫైట్ చేయను అని అంటాడు. బట్ దానికి మాగ్మా అంటాడు నేను కొట్టడానికి మేమిద్దరం ఎందుకు నేను ఒక్కనే చాలు అని అంటాడు. అండ్ దాంతో దాంతకి కోపం వస్తుంది. సో దాంతో దాంతే మాగ్మాని భయపెట్టడానికి ట్రై చేస్తాడు తన మ్యాజిక్ చూపించి. అండ్ దాంతో మాగ్మా కొంచెం భయపడతాడు కూడా అని అప్పుడే మనకి ఫ్లాష్ బ్యాక్ చూపిస్తాడు. సో దాంతే అండ్ జీనాన్ వచ్చి యామీని కిడ్నాప్ చేస్తారు కదా. సో అప్పుడు మాగ్మా అండ్ జోరా అక్కడే ఉంటారు. బట్ వాళ్ళిద్దరూ ఏమి చేయలేకపోతారు బికాజ్ వాళ్ళిద్దరూ అంత స్ట్రాంగ్ కాదు కాబట్టి. అతను వీక్గా ఉండడం వల్ల మాగ్మాకి చాలా కోపం వస్తుంది తన మీద. అందుకే తను ఒక కొత్త టెక్నిక్ని నేర్చుకున్నాడు అండ్ స్ట్రాంగ్ అయ్యాడు. ఇప్పుడు దాంతని ఛాలెంజ్ చేస్తున్నాడు. సో దాంతే మ్యాగ్మాతో అంటాడు నీ అటాక్స్ వల్ల నాకు ఎలాగో ఏం కాదు. సో నువ్వు ఎన్ని అటాక్స్ చేసుకుంటావో చేసుకో ఇప్పుడు నా మీద అంటాడు. సో దాంతో మాగ్మా ఒకే ఒక అటాక్ చేశాడు అండ్ దాంతే అది కూడా ఒక చైన్ దాంతకి అటాచ్ చేశాడు. అంటే అటాక్ కూడా కాదు అది. అండ్ ఆల్సో ఈ చైన్ మాగ్మా కూడా అటాచ్ అయి ఉంటుంది. అండ్ ఈ చైన్ ఏం చేసేదంటే దాంతే పవర్ని 50%కి తెచ్చేస్తుంది అండ్ మిగిలిన 50% మాగ్మాకి ట్రాన్స్ఫర్ అవుతుంది. అండ్ సేమ్ ఇలానే మ్యాగ్మాతో కూడా అవుతుంది. సో దాంతో బోత్ మాగ్మా అండ్ దాంతో దగ్గర ఇప్పుడు సేమ్ మ్యాజిక్ పవర్ ఉంది. అండ్ దాంతో మాగ్మా అటాక్స్ దాంతో మీద ఎఫెక్ట్ పడతాయి. అండ్ చాప్టర్ 291 ఇక్కడ ఎండ్ అయిపోయింది గాయస్. సో గాయస్ చాప్టర్ 292లో మనకి ఫ్లాష్ బ్యాక్ చూపిస్తారు అంటే 6 మంత్స్ బ్యాక్ది. సో మాగ్మా జోరాని బెగ్ చేశాడు తనలాగా ఫైట్ చేయడం నేర్పిమని. ఎందుకంటే మాగ్మా మానవ మతాన్ని యూజ్ చేయలేదు బికాస్ తన దగ్గర ఎక్కువ మ్యాజిక్ లేదు కాబట్టి. అండ్ సేమ్ జోరా దగ్గర కూడా ఎక్కువ మ్యాజిక్ లేదు. బట్ తను అపోనెంట్స్ది అటాక్ని అబ్జర్వ్ చేసుకొని సేమ్ అటాక్ది ఇంపాక్ట్ డబుల్ చేసి తిరిగి అటాక్ చేస్తాడు. సో అలా ఎలా చేయాలో నేర్పిమని మాగ్మా అడుగుతాడు బికాస్ మాగ్మా దగ్గర వేరే ఆప్షన్ లేదు ఇదొకటి తప్ప టు బికమ్ స్ట్రాంగ్. లేకపోతే లక్ ఇంకా స్ట్రాంగ్ అయిపోతాడు అండ్ మాగ్మా ఇలానే వీక్గా ఉండిపోతాడు అండ్ ఒక బర్డెన్ అయిపోతాడు అండ్ బ్లాక్ బుల్స్. అందుకే తను జోరాని బెక్ చేశాడు. అండ్ మాగ్మాని చూసి జోరాకి తన ఫాదర్ గుర్తొస్తాడు బికాస్ వాళ్ళ ఫాదర్ కూడా ఫైర్ మ్యాజిక్ని యూజ్ చేశారు కాబట్టి. అండ్ దాంతో జోరా ఒప్పుకుంటాడు టు హెల్ప్ మాగ్మా. అండ్ జోరా మాగ్మాని తన సీక్రెట్ బేస్కి తీసుకెళ్తాడు. అండ్ జోరా అంటాడు మన లాంటి వాళ్ళు మానవ మెత్తని యూజ్ చేయలేరు బికాస్ వీ డోంట్ హ్యావ్ ఎనఫ్ మ్యాజిక్. బట్ మనకి కూడా ఒక అడ్వాంటేజ్ ఉంది అదే ఎరేస్. మన ఎరేస్ కాదు మ్యాజికల్ ఎరేస్. సో వీళ్ళిద్దరి దగ్గర తక్కువ మ్యాజిక్ ఉంది కాబట్టి వీళ్ళు మ్యాజికల్ ఎరేస్ని క్రియేట్ చేయగలరు. అండ్ తక్కువ మ్యాజిక్తో చేశారు కాబట్టి ఈ ఎరేస్ ఎక్కువసేపు వరకు ఉండగలవు అండ్ వీళ్ళు వీటిని ఫైట్స్లో కూడా యూజ్ చేయగలరు. సో అలా మాగ్మా ఎరేస్ని క్రియేట్ చేయడం నేర్చుకుంటాడు అండ్ అలా తను ఒక ఎరేని క్రియేట్ చేశాడు. బట్ దాన్ని పర్ఫెక్ట్గా చేయాలంటే చాలా టైం అండ్ పేషెన్స్ ఉండాలి. అలా మాగ్మాకి 6 మంత్స్ పట్టింది టు క్రియేట్ ద చైన్ ఎరే. బట్ మాగ్మా దీన్ని ఓన్లీ 1 టైం మాత్రమే యూజ్ చేయగలడు అండ్ నేను మీకు చెప్పాను కదా చైన్ పవర్ని ఈక్వల్గా స్ప్లిట్ చేస్తుంది దాంతే అండ్ మాగ్మాది. అండ్ మాగ్మా దాంతని పంక్ చేస్తాను అంటాడు అండ్ అంటాడు నువ్వు ఈ చైన్ని బయటకు కూడా తీయలేవు తీస్తే నువ్వు పిచ్చడి అయిపోతాను అంటాడు. అండ్ తర్వాత ఇంకా వీళ్ళిద్దరు ఫైట్ చేసుకుంటారు అండ్ మాగ్మా పంచుల మీద పంచులు కొడుతూనే ఉంటాడు దాంతకి. అండ్ చాప్టర్ 292 ఇక్కడ ఎండ్ అయిపోద్ది గైస్. సో చాప్టర్ 292 ఎండ్ అయిన దగ్గర 293 స్టార్ట్ అవుతుంది. అండ్ దాంతే కూడా మాగ్మాని పంచ్ చేస్తూనే ఉంటాడు అండ్ మాగ్మా కూడా కంటిన్యూస్గా దాంతని పంచ్ చేస్తూనే ఉంటాడు. సో అలా వీళ్ళిద్దరు కంటిన్యూస్గా పంచ్ చేసుకుంటూనే ఉంటారు. అండ్ మాగ్మా అనుకుంటాడు నేను ఒక నార్మల్ పీజెంట్ని నేనేమి ఆసమ్ పవర్తో పుట్టలేదు నా దగ్గర ఎక్కువ మ్యాజిక్ కూడా లేదు లక్ లాగా అండ్ నా దగ్గర కొంచెం మ్యాజిక్ ఉన్నకన్నా నేను ఏమి పీకలేకపోయాను ఆస్తలాగా అని అనుకుంటాడు. అండ్ ఆల్సో ఒకసారి మాగ్మా యామిని అడుగుతాడు ఎందుకు తనని బ్లాక్ బుల్స్లో జాయిన్ అవ్వమని ఇన్వైట్ చేశాడని. అండ్ దానికి యామి అంటాడు బికాస్ నీ దగ్గర చాలా గట్స్ ఉన్నాయి అందుకే నేను బ్లాక్ బుల్స్లోకి రమ్మన్నాను అని అంటాడు. అండ్ ఇప్పుడు తన గట్స్ దగ్గరకు వచ్చాయి కాబట్టి మాగ్మా ఈ ఫైట్ ఓడిపోద్ది అనుకుంటాడు. అండ్ దాంతో మాగ్మా అండ్ దాంతో కంటిన్యూస్గా పని చేసుకుంటారు. బట్ లాస్ట్కి మాగ్మా అలసిపోతాడు. సో దాంతో దాంతో మాగ్మాని ఫినిష్ చేద్దాం అనుకుంటాడు. బట్ అప్పుడే దాంతో మ్యాజిక్ పవరు అయిపోతుంది అండ్ దాంతో దాంతో తన మ్యాజిక్ పవర్ని ఇంకా యూజ్ చేయలేకపోతాడు. అండ్ ఈవెన్ మాగ్మా మ్యాజిక్ పవర్ కూడా అయిపోతుంది. బట్ అయినా సరే మాగ్మా ఆగాడు తను కంటిన్యూస్గా దాంతని పని
వచ్చేసాడు అండ్ అలా తను దాంతిని డిఫీట్ చేశాడు అండ్ అప్పుడు అక్కడికి ఆస్థా అండ్ లక్ వచ్చేసారు అండ్ ఇది చూసి వాళ్ళిద్దరు షాక్ అయిపోతారు అండ్ చాప్టర్ 293 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ ఇలా ఒక నార్మల్ పీజెంట్ మాగ్మా హై ర్యాంకింగ్ డెవిల్ దాంతిని డిఫీట్ చేసిండు. సో గాయస్ ఇది బ్లాక్ లోర్ మంగ ఎక్స్ప్లెనేషన్. మీకు నచ్చింది అనుకుంటున్నాను, నచ్చితే ఎక్కువ లైక్స్ కొట్టండి అండ్ ఎక్కువ షేర్ చేయండి అండ్ ఎక్కువ సబ్స్క్రైబర్స్ చెప్పేయండి అండ్ కమెంట్స్ మాత్రం పెట్టడం మర్చిపోకండి. ఏదో ఒక కమెంట్ పెట్టండి. నెక్స్ట్ ఇంకా మంచి మంచి ఫైట్స్ ఉంటాయి, సో ఆ ఫైట్స్ ఎక్స్ప్లెనేషన్ మీకు కావాలంటే ఈ వీడియోకి అన్ని ఫినిష్ చేసేయండి. ఎక్కువ లైక్స్ సబ్స్క్రైబర్స్ కమెంట్స్ అన్ని పెట్టేయండి, అప్పుడు నెక్స్ట్ వీడియో కూడా త్వరగా పెట్టేస్తాను. అండ్ ఆల్సో ఈ వీడియో మీకు అంతా కూడా షేర్ చేసుకోండి అండ్ థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో గైస్.